พี่น้อง เบิ่งทรงสิเกิดดราม่าอีกแล้ว เกิดดราม่าอีกแล้ว หลังจากอาร์ตทัศเทพ หรืออดีตอาร์ตโตเกียวมิวสิก มื้อคืนนี่จัก 2 ทุ่ม 3 ทุ่มนี่แล้วเนาะ ลาวโพสต์ ลาวไปกินข้าวกับอันนายห้างประจักษ์ชัย ไหทองคำ แล้วก็เว้ากันว่าประมาณว่าสิมีโปรเจกต์ใหม่เร็วๆ นี้ พี่น้องเอ๋ย บัดนี้เช้าตื่นมืนตามา ผู้ใหญ่บ้านฟินแลนด์โพสต์แต่ตี 5 โพสต์มาจังซี่ล่ะ ฉีกสัญญาค่ายบอสก็ทำให้ฟรี ไม่มีปรับหลักล้าน เพราะใจแลกใจ พอฉีกให้ผ่านไม่กี่วัน ไปโผล่ค่ายไห ถือว่าตบหน้าบอสบิ๊กดังปัง ว่าซั่นว่า บอสบิ๊กบ่พอใจพี่น้อง ฉีกสัญญาให้ฟรีๆ บ่ได้ปรับจักบาทจักเบี้ย เจ้าคือไปโผล่ ผ่านไปบ่จักมื้อ เจ้าคือไปโผล่อยู่ค่ายไห ว่าซั่น เฮ็ดจังซี่คือตบหน้าดังปัง ว่าซั่นว่านั่นน่ะ บัดใดอะพี่น้องเอ๋ย เฮ็ดจังใดดีน้อ บัดนี้เนี่ย ดราม่าจังสิสงบลง บัดนี้พี่น้องเอ๋ย เฮาก็บ่รู้ว่าระเบียบวินัยมันเป็นจังใดเนาะ หลังจากออกจากค่ายนี้ไปขึ้นค่ายใหม่ต้องไปขออนุญาตอีกบ่หรือซะใดพี่น้องเอ๋ย เพราะตอนนั้นคอปเตอร์ก็มีปัญหาลักษณะเดียวกันนี่ล่ะ ตอนเพิ่นลาวไปลาลงแล้วก็ว่าให้หยุดยาวให้พักยาวไป โดยไม่มีกำหนด หลังจากนั้นคอปเตอร์ก็ไปขึ้นกับค่ายอีพ่อวีรพงษ์ วงศ์ศิลป์ รู้สึกตอนนั้นก็เกิดประเด็นดราม่าคือกันพี่น้อง อุ้ย นานพอสมหวนสมควรเด้อกับคอปเตอร์ หวังแต่มาสงบตอนไปอยู่กับนกพงศกรนี่ตั๋ว หัวหน้านก หัวหน้านุได้พามาขอขมาอันผู้ใหญ่บ้านฟินแลนด์ เหตุการณ์จังสงบลง จังบอกว่าเอฟซีทั้งหลายปล่อยน้องไปทำมาหากินเด้อ บัดนี้เด้อ บ่ต้องนำด่านำว่าน้อง ให้น้องได้ทำมาหากิน พะนะว่า อุ้ย บัดนี้เกิดกับอาร์ต อาร์ตทัศเทพ อาร์ตทัศเทพ เป็นจังใดน้อ น้อ น้อ ลองหาป่องเว้า หาป่องเข้าดู เฮ็ดจังใด เฮ็ดจังใด เฮ็ดจังใดให้มันถูกตามช่อง ตามป่อง ตามลักษณะเพิ่น ข้อยก็บ่รู้ว่าลักษณะเป็นจังใดจังถูกต้อง บัดยามสิไปขึ้นฮ้านใหม่วงใหม่นี่นะ บัดใดเพิ่นมีสัญญาคากันแล้วเพิ่นฉีกให้กันฟรีๆ บ่เสียค่าปรับ บัดนี้ไปเห็นอยู่ค่ายใหม่ มันคือกันกับการตบหน้ากันว่าซั่น ในความหมายของบอสบิ๊กน่ะพี่น้องเอ๋ย บัดเนี่ย อาร์ตทัศเทพสิว่าจังใดต่อน้อ ก็รอดูเหตุการณ์ตอนต่อไปเนาะ ก็ให้กำลังใจสู่ก้ำสู่ฝ่ายล่ะ ข้อยก็ได้เนาะ อยากให้มีป่องทางทำหามาหากินสู่ก้ำสู่ฝ่ายล่ะพี่น้องเอ๋ย แต่ก็เฮ็ดให้มันถูกป่องถูกช่อง ถูกกติกามารยาท สิบ่ได้ผิดข้องหมองใจกันพี่น้องเอ๋ย กล้องโตเกียวมิวสิกก็มาแคปหน้าจอของบอสบิ๊ก แล้วก็เขียนว่า แรงมาก ขนลุกเลยจ้า ว่าซั่น ไว้ก็แรงอยู่แล้ว คันบอสบิ๊กบอกว่าจังซี่ก็ถือว่าแรงอยู่แล้วพี่น้องเอ๋ย โอ้ยเนาะ แรงมาก ขนลุกเลยจ้า ว่าซั่นว่านั่นน่ะ โอ้ย ข้อยก็ขนลุกคือกัน ขนลุกนำอาร์ตโตเกียวมิวสิก โอ้ อันอาร์ตทัศเทพ จักสิเป็นจังใดต่อบัดนี้พี่น้องเอ๋ย คันผู้ใหญ่บ้านฟินแลนด์บ่พอใจนั่นน่ะ มันต้องเฮ็ดลักษณะให้มันถูกต้องตามกติกามารยาทเนาะ คันว่าจังใดถูกต้องก็ลองเฮ็ดไปเด้อ คำเพียงอีพ่อข้อยก็อยากให้ฮุ่งเฮืองเหลียงเหลี่ยมกันสู่ก้ำสู่ฝ่ายนั่นล่ะ พี่น้อง ให้ฮักกันแพงกันสู่ก้ำสู่ฝ่ายนั่นล่ะ รอดูติดตามตอนต่อไป ว่าเหตุการณ์นี้จะลงเอยยังไง จะจบอย่างไร ระหว่างผู้ใหญ่บ้านฟินแลนด์และก็น้องอาร์ตทัศเทพ พี่น้องเอ๋ย เราก็ดูห่างๆ อย่างห่วงๆ ทั้งสองก้ำสองฝ่าย พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ